హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ శ్యామ్ చెర్విక్. ఈరోజు నేను ఒక చిన్న ఇన్ఫర్మేషన్ ఇవ్వబోతున్నాను. ఇప్పుడు వింటర్ సీజన్ వచ్చేసింది కదా. ఈ వింటర్లో పిల్లలకి చాలా కేరింగ్గా చూసుకోవాలి. అప్పుడప్పుడు కోల్డ్ అండ్ కాఫ్ అవుతూనే ఉంటాయి. సో అలాంటప్పుడు మనకి పిల్లలకి కొంచెం స్టీమింగ్ ఇస్తే బాగుంటుంది. సో ఆవిరి పట్టడం చాలా ఇంపార్టెంట్, కానీ చాలామంది పిల్లలు అస్సలు ఆవిరి పట్టుకోరు. కానీ మా బాబుకి 3 months ఉన్నప్పటి నుంచే మేము ఆవిరి పట్టడం అలవాటు చేసాము. కానీ ఆవిరి పట్టేటప్పుడు మాత్రం చాలా కేర్ఫుల్గా ఉండాలి. మనము ఆ హాట్ వాటర్లోకి ఏం యూజ్ చేస్తున్నాము, ఎలా యూజ్ చేస్తున్నాము అనేది చాలా ఇంపార్టెంట్. ఫస్ట్ 6 months వరకు హాట్ వాటర్లో ఏమీ వేయకూడదు. హాట్ వాటర్ బాయిల్ అయ్యేటప్పుడు కొంచెం పసుపు వేసేసి ఆ వాటర్తో మనము స్టీమింగ్ పెట్టచ్చు పిల్లలకి. ఆ తర్వాత 6 months అబోవ్, 6 to 1 year, 6 to 2 years వరకు కూడా మనము కొన్ని యూజ్ చేయొచ్చు. చిన్నపిల్లలది బేబీ రబ్ వస్తుంది. సో ఈ బేబీ రబ్ యూజ్ చేయొచ్చు. ఈ బేబీ రబ్లో కొంచెం పిల్లలకి అంత పవర్ఫుల్ రాదు హీట్. సో అది మనం యూజ్ చేయడం వల్ల పిల్లలకి కొంచెం ఫ్రీగా ఉంటుంది. బ్రీతింగ్ కానీ కాఫ్ తగ్గడం కానీ అలా చాలా బాగుంటుంది. ఆ తర్వాత వచ్చేసి మీరు చేయాల్సింది అది బేబీ రబ్ ఒకసారి వేయచ్చు. ఆ తర్వాత వచ్చేసి పసుపు, మీరు ఈ పసుపు ఒక స్పూన్, తర్వాత వచ్చేసి వాము ఉంటుంది కదా, వాము ఒక స్పూన్, ఈ 1 స్పూన్ ఒక హాఫ్ స్పూన్ అనుకోండి. మొత్తం కాకపోయినా జస్ట్ ఈ క్వాంటిటీలో పసుపు వేసేసి వాము వేసేసి మనము బాగా మరిగాక బాగా వాటర్ మొత్తం బాయిల్ అయ్యాక పిల్లలకి స్టీమింగ్ ఇవ్వచ్చు. ఆ తర్వాత వచ్చేసి ఇది పౌడర్ చేసి పెట్టుకొని కూడా ఆ పౌడర్ యాడ్ చేసేసుకోవచ్చు. ఇంకా మెయిన్ థింగ్ ఏంటంటే, నేను హైదరాబాద్లో ఎక్కువ జిందా తులసిమతి యూజ్ చేసేదాన్ని. 1 year నుంచి పిల్లలకి ఇది ఓకే, కంఫర్టబుల్గానే ఉంటుంది. వాళ్ళకి చాలా ఇబ్బందిగా అయితే ఏముండదు. ఇది ఒక 1 drop వేయచ్చు. పిల్లలు ఇంకా కొంచెం ఫ్రీగా ఉంటే 2 drops కూడా వేసుకోవచ్చు. సో అలా 1 or 2 drops బాగుంటుంది. ఇది జిందా తులసిమతి అండి. ఇది చాలా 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 యూస్ఫుల్ అవుతుంది. ఇది ఓన్లీ ఫర్ స్టీమింగ్కి మాత్రమే కాదు, ఆవిరి పట్టడానికే కాదు. ఇంకా మనము పిల్లలకి పాలు తాగేటప్పుడు పాలల్లో వేయచ్చు. వామ్ మిల్క్లో ఇది యాడ్ చేసేసి పిల్లలకి ఫీడ్ చేయొచ్చు. ఆ తర్వాత వచ్చేసి ఇంకా మనము బాత్ చేస్తారు కదా పిల్లలు, ఆ హాట్ వాటర్లో కూడా ఇది ఒక 1 or 2 drops కలిపేసి వాళ్ళకి స్నానం చేపిస్తే చాలా ఫ్రీగా ఉంటుంది. వాళ్ళకు కూడా బ్రీతింగ్ ప్రాబ్లం కానీ అట్లా ఏమీ ఉండదు ఇలాంటి వింటర్లో. అండ్ ఇంకొకటి వచ్చేసి పిల్లలకి స్నానం చేపించాక మనం పడుకోబెడతాం కదా ఫుడ్ పెట్టాక, అలా ఫుడ్ పెట్టిన తర్వాత మొత్తం పిల్లలకి కవర్ చేసేసేయాలి. మొత్తం లెగ్స్కి మొత్తం బేబీ రబ్ పట్టించేసి సాక్స్ వేసేసేయాలి. అండ్ బెడ్షీట్స్ కూడా బాగా ఫుల్గా కవర్ చేసి పడుకోబెట్టేసేయాలన్నమాట. తర్వాత వచ్చేసి పిల్లలకి లిప్స్ కూడా బాగా ఇట్లా చూడండి, క్రాక్స్ ఇస్తూనే ఉంటాయి, పగులుతూనే ఉంటాయి అన్నమాట. సో అలాంటప్పుడు ఇలాంటి లిప్ బామ్ ఒకటి యూజ్ చేస్తే బెటర్. నేనైతే సెబామెడ్ది వాడుతున్నానండి. 1 second నేను చూపిద్దాం. 1 second మా, ఇదిగోండి సెబామెడ్ లిప్ బామ్. ఇది చాలా బాగుంటుంది పిల్లలకి, వర్ది కూడా. సో అది లిప్స్కి పట్టించేసామంటే మార్నింగ్ అండ్ నైట్ చాలా బాగుంటుంది. అండ్ ఇంకొకటి వచ్చేసి పిల్లలకి ఎప్పటికప్పుడు కొంచెం ఈ బెడ్డింగ్ సెట్స్ కానీ క్లాత్స్ కానీ చేంజ్ చేస్తూనే ఉండాలి. వాళ్ళు ఎక్కువ తుమ్ముతున్నా, ఎక్కువ జలుబు చేస్తున్నా అవే క్లాత్సే మనం ఉంచకూడదు. వాళ్ళని బాగా ఎంతసేపు వెచ్చగా ఉంచడానికే చూడాలన్నమాట. సో మా బాబుతో వీడియో చూస్తుంటే అన్ని యాక్షన్స్ చేస్తున్నాడు కదా. నీకేం అర్థమవుతుంది? ఏం అర్థమవుతుంది నీకు? నువ్వు అన్నీ చేసుకుంటావు కదా. ఆవిరి ఎలా పట్టుకుంటావు నాన్న? ఆవిరి పట్టుకుంటావా నువ్వు మంచిగా? ఆవిరి ఎలా పట్టుకుంటావు? అలా పట్టుకుంటావా? నేను ఇంకా పెట్టలేదు ఆవిరి. ఆవిరి పెట్టినప్పుడు నీకు చూపిస్తా, సరేనా? పిల్లలకి ఆవిరి పట్టేటప్పుడు ఇరిటేట్ అవుతారు, ఆ హీట్కి ఉండరు. బట్ ఏంటంటే టోటల్ బెడ్షీట్ మొత్తం కవర్ చేసేసుకొని ఒళ్ళో కూర్చోబెట్టుకున్నప్పుడు అది ఒక 1 feet డిస్టెన్స్లో మనం బండ్లు పెట్టేసామనుకోండి, అది పిల్లలకి టచ్ అయినా కూడా ప్రాబ్లం ఉండదు. కొంచెం దూరంగా ఉంటుంది కదా, టచ్ అవ్వకుండా కొంచెం 1 feet డిస్టెన్స్లో పెట్టుకోవాలి. అప్పుడు మన పిల్లలకి ఏదో ఒక యాక్టివిటీలో కొంచెం బిజీగా ఉండేలా చూడాలన్నమాట.
సో అప్పుడు ఏంటంటే మనం ఏదో ఒక టాయ్ వాళ్ళకి కొంచెం అంటే మనం ఎప్పుడు ఇవ్వనిది ఏదో ఒకటి చేతికి ఇచ్చేసి వాళ్ళని అందులో కొంచెం డైవర్ట్ చేసేస్తూ ఆ స్టీమింగ్ ఇస్తే పట్టుకుంటారు. సో ఒక్కొక్కరికి ఒక్కొక్క ఇంట్రెస్ట్ ఉంటుంది పిల్లలకి, అది మనం తెలుసుకొని పిల్లల్ని కొంచెం డైవర్ట్ చేయాలన్నమాట. లేదంటే చాలా ఇరిటేట్ అవుతారు, వాళ్ళు అస్సలు స్టీమింగ్ తీసుకోరు, చాలా ఏడుస్తారు, గందరగోళం చేసేస్తారు. ఏం చేస్తున్నావు అంటే చెయ్యకూడదు నాన్న, క్లోజ్ చేసి క్లోజ్ ఇట్. సో ఇలాంటి జాగ్రత్తలన్నీ తీసుకుంటే పిల్లలకి చాలా అంటే చాలా హెల్తీగా ఉంటారండి. అండ్ ఇంకొక విషయం ఏంటంటే మనం పిల్లలకి ఫుడ్ పెట్టేటప్పుడు నైట్ టైం కొంచెం ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్ పెట్టాలి. కొంచెం సిర్లాక్స్ టైప్ ఉంటాయి కదా, జావా అంటే జొన్న జావా, సజ్జ జావా, రాగి జావా, ఇలాంటివి మనము ప్రిఫర్ చేస్తే చాలా బాగుంటుంది. సో వాళ్ళకి ఈజీగా కూడా డైజెస్ట్ అవుతుంది తొందరగా. లేదంటే వాళ్ళు కాఫ్ కానీ అలా ఏమైనా అక్కడ కొంచెం గొంతులో అడ్డుకున్నప్పుడు కూడా దగ్గిన వెంటనే వాళ్ళకి వామిట్ అయిపోతుంది. సో స్టమక్ ఫుల్లీగా అనిపిస్తుంది. ఇలాంటి టైంలో నాన్ వెజ్ కానీ ఇలాంటివి ఏం పెట్టకండి పిల్లలకి. సో మనం ఫుడ్ విషయంలో చాలా కేర్ తీసుకోవాలి. మనం ఏది పెట్టినా సరే చాలా స్టమక్ ఫుల్ అయ్యేలా పెట్టకుండా కొంచెం వాళ్ళు డైలీ తినేదానికంటే కొంచెం తక్కువగానే పెట్టడం మంచిదన్నమాట. బెటర్ ఫర్ సేఫ్ సైడ్. తర్వాత మనము పిక్స్లో చూపించిన విధంగా పిల్లల్ని ఫుల్ కవర్ చేసి పడుకోబెడితే చాలా బెటర్గా ఉంటుంది. సాక్స్లు వేయాలి విక్స్ మొత్తం పట్టించి, గొంతుకి, ఛాతి భాగాన, టోటల్ ఫ్రంట్ బ్యాక్ లెగ్స్కి మొత్తం పట్టించేసి పడుకోబెట్టాలి. ఇలా స్టీమింగ్ ఇచ్చినప్పుడు ఫుల్ స్వెట్ వచ్చేంత వరకు పడతాను నేను, ఒక 10 to 15 minutes. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.